హాయ్ అండి, ఎలా ఉన్నారు? అందరు బాగున్నారా? సో నేను కూడా చాలా చాలా బాగున్నాను. సో చూస్తున్నారు కదా శిరీష స్టైల్. సో నచ్చితే కంపల్సరిగా లైక్ చేయండి. లైక్ చేయడం మర్చిపోవద్దు, షేర్ చేయడం మర్చిపోవద్దు, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయడం మర్చిపోవద్దు. సో మన ఛానల్ వచ్చేసి తెలుగు ఛానల్ అనమాట. సో శిరీష స్టైల్ అనేది ఒక తెలుగు ఛానల్, అలాగే మిక్స్డ్ అప్ కంటెంట్ ఉన్న ఛానల్ అనమాట. సో మిక్స్డ్ అప్ అంటే ఏం లేదు, నాకు ఏమైతే ఐడియాస్ ఉన్నాయో అవన్నీ మీతో షేర్ చేసుకుంటాను. అది కుకింగ్ కానీ, స్టిచ్చింగ్ కానీ, ఆర్ట్ అండ్ క్రాఫ్ట్ కానీ, ఇంకేదైనా జస్ట్ ఏ మినిట్ లాంటి యాక్టివిటీస్ కానీ ఏదైనా మీతో షేర్ చేసుకుంటాను. సో నచ్చితే కంపల్సరీగా లైక్ చేయండి, షేర్ చేయండి. సో మ్యాటర్లోకి వెళ్ళిపోతే ఈరోజు నేను మీ ముందు ఉండడానికి కారణం ఏంటంటే, సో నేను ఈ మిషన్ వీడియో చేశాను కదా మీకు. సో చేసినప్పుడు చాలామంది ఏం కాలే, సో జస్ట్ నాకు తెలిసిన వాళ్ళు, అలాగే నాకు కామెంట్లో పెట్టిన వాళ్ళు, అంటే నాకు తెలిసిన వాళ్ళు అంటే డైలీ మింగిల్ అప్ అయ్యే వాళ్ళు అడుగుతూ ఉన్నారనమాట. సో ఇది ఎన్ని గంటల వరకు కుట్టచ్చు, అలాగే మళ్ళీ ఇది కమర్షియల్గా పనికొస్తుందా లేదా, ఏమైనా రిపేర్లు వస్తాయా అని అడుగుతున్నారు. అంటే డిఫరెన్సెస్ ఈ మిషన్కి డిఫరెన్సెస్ ఏంటి అని అడుగుతూ ఉన్నారనమాట. సో ఈరోజు నేను చాలా వరకు నాకు తెలిసింది, నాకు డెమో ఇచ్చేటప్పుడు చెప్పే వాళ్ళు వస్తారు కదా కంపెనీ నుంచి, అతని దగ్గర నుంచి నేను రాసుకునే ఇన్ఫర్మేషన్. కాకపోతే ఏంటంటే మనకు డెమో ఇచ్చేటప్పుడు టెన్షన్గా ఉంటుంది కాబట్టి మనం ఏది తొందరగా క్యాచ్ చేయలేము. సో కొత్త మిషన్, అమ్మో ఏమేమి డిఫరెన్సెస్ ఉంటాయని ఏంటంటే మనకి వాళ్ళు చెప్పేది రీచ్ అవుతుంది కానీ మన మైండ్లోకి ఎక్కదనమాట ఆ టెన్షన్ వల్ల. సో కాకపోతే ఏంటంటే మనం ప్రాక్టీస్ చేసేటప్పుడు మనకి ఓహో ఇలా కుట్టాలేమో అలా కుట్టాలేమో అని మనకు అర్థమవుతూ ఉంటుంది. సో దీనికి కంపేర్ చేస్తే ఏంటంటే ఇది పూర్తిగా ఎలక్ట్రికల్ అనమాట, అంటే కరెంట్తోనే రన్ అవుతుంది ఈ మిషన్ వచ్చేసి. సో ఈ మిషన్ వచ్చేసి మీకు తెలుస్తుంది, ఇక్కడ తాడు ఉంది కదా, ఈ తాడుతోనే రన్ చేసుకోవచ్చు, లేదా మనము కరెంట్ అంటే మోటార్ మనం అప్పటికప్పుడు పర్సనలైజ్డ్గానే పెట్టించుకొని రన్ చేసుకోవచ్చు అనమాట. కాకపోతే మోటార్ పెట్టుకోవడం వల్ల ఏంటంటే మనకు టైం సేవ్ అవుతుంది. సో టైం సేవ్ అవుతుంది, మళ్ళీ ప్లస్ మనం 1 అవర్లో కుట్టే బ్లౌజు హాఫ్ అన్ అవర్లోనే లేకపోతే 30 గంటలోనే అయిపోతుంది అనమాట. సో అది మ్యాటర్ వచ్చేసేసి. సో ఇది మిషన్ వచ్చేసరికి ఏంటంటే పూర్తిగా ఎలక్ట్రికల్ కరెంట్తోనే రన్ అవుతుంది. ఇక్కడ వచ్చేసి మోటార్ ఇది అనమాట, అంటే మనకి ఇట్లా దీంతో ఆన్ చేస్తూ ఉంటాం, మీకు ఆల్రెడీ వీడియోలో చూపించాను కదా. మళ్ళీ ప్లస్ ఏంటంటే దీనిలో లైట్ అనేది మనం డే టైంలో మీరు వెలుతురులో పెట్టుకుంటే మనకు లైట్ అక్కర్లేదు, ట్యూబ్ లైట్ అలా వాడుతూ ఉంటాం కదా. నైట్ టైంలో మాత్రం దీనికి కంపల్సరీగా లైట్ కావాలి. దీనిలో వచ్చేసి ఇన్బిల్ట్ అనమాట లైట్ అనేది, మనకి డే అయినా నైట్ అయినా మనం ప్లగ్ వన్స్ ఇన్సర్ట్ చేస్తే లైట్ ఆన్ అయిపోతుంది. మనకి డే కదా, దీంతో లైట్తో వద్దని మనం ఏం చేయలేము అనమాట, అది ఎల్ఈడి లైట్ ఆన్ అయిపోతూ ఉంటుంది. సో ఇంకోటి నేను నోటిఫై చేసింది ఏంటంటే డిఫరెన్సెస్, రిపేర్లు అయితే రావండి, చాలా చాలా రేర్ కూడా ఏంటంటే మనం రిపేర్ చేసేసుకోవచ్చు. దీని అంత కష్టంగా అయితే ఉండదు అనమాట రిపేర్. అంటే ఇది వాడే వాళ్ళకి ఈజీగా ఉంటుంది, కాకపోతే నేను దీని గురించి బాగా ఎక్స్పీరియన్స్ అయిన వాళ్ళు వాళ్ళందరికీ వాళ్ళు రిపేర్ చేసుకోవచ్చు. కొత్తగా మిషన్ కొనుక్కుంటే ఇది కొత్త హ్యాండ్లో కొంచెం గట్టిగా ఉంటుంది, మనకి వెనక్కి ముందుకు తొక్కేసరికి ఏమవుతుందంటే ఆ థ్రెడ్స్ అనేది ఏంటంటే లోపల సూది ఇరిగిపోవటం, ఆ సూది కింద అంతా ఇరుక్కుపోవటం, మనకి కుట్టు సరిగ్గా రాకపోవటం జరుగుతుంటుంది. కానీ దీనిలో ఏంటంటే మనం చాలా ఈజీగా రిపేర్ చేసేసుకోవచ్చు ఏదైనా. సో చాలా అంటే చాలా ఈజీగా రిపేర్ చేసేసుకుంటాము. ఇది ఎలా రిపేర్ చేసుకోవచ్చు, చాలా ఈజీ అనమాట. ఈ డోమ్ తీసేసిన తర్వాత మనకి ఇది కింద కంటే బాబిన్ పెట్టే కేసు ఉంటుంది కదా, సో బాబిన్ చక్కగా తీసేయచ్చు. ఇక్కడ మీకు క్లాంప్స్ కనపడుతున్నాయి కదా 2, సో ఇది అటు సైడ్కి, ఇది ఇటు సైడ్కి తిప్పామనుకోండి చక్కగా ఈజీగా. సో నేను రన్నింగ్లో థ్రెడ్ ఉంది, థ్రెడ్ తీస్తాను. సో చక్కగా ఈజీగా ఇది చేసేసుకోవచ్చు అనమాట. సో మీకు చూడండి ఈజీగా వచ్చేస్తున్నాయి ఇవి. ఇది పెట్టడం కూడా చాలా ఈజీ, ఇదంతా మనం క్లీన్ చేసేసుకుని ఆయిలింగ్ అంతా చేసుకున్న తర్వాత సో పెట్టడం కూడా చాలా ఈజీగా ఉంటుంది అనమాట. సో జస్ట్ మీరు తీసేటప్పుడు డైరెక్షన్ ఎటు నుంచి తీసారో గుర్తుపెట్టుకోండి, జస్ట్ ఇలా పెట్టేయచ్చు. తర్వాత ఇది ఉంది కదా, సో అంతే, జస్ట్ అయిపోయింది. ఇంక దీన్ని రిపేర్ చేయడం నాకే వచ్చిందంటే మీకు కూడా వస్తుంది, చాలా ఈజీ అనమాట. సో నాకెందుకు ఇది కొంచెం రిపేర్ వస్తే కష్టంగా అనిపిస్తుంది, ఎందుకంటే నాకు ఒక్కసారి రిపేర్ వచ్చింది 3 years వరకు సెట్ అవ్వలేదనమాట. అది అంటే నాకు తొక్కటం రాకో, కొత్తలోనో మరి వెనక్కి ముందు తొక్కో ఏమో తెలియదు కానీ సో కొంచెం కష్టమైపోయింది. కానీ ఇది ఇప్పుడు నేను 3 years నుంచి వాడుతున్నాను కానీ నాకు ఒక్క రిపేర్ అనేది రాలేదనమాట. చెప్పాను కదా ఏంటంటే ఈ డెమో ఇచ్చే వాళ్ళు ఏం చెప్తారంటే వచ్చినప్పుడు కొంచెం మేడం ఇదైతే రిపేర్లు వచ్చినా ఈజీగా చేసుకోవచ్చు, మీరే తొందరగా రాదు రిపేర్లు కూడా. కాకపోతే ఏంటంటే దీనిలో కంప్యూటర్ మిషన్స్ ఉంటాయి కదా, అవైతే కొంచెం రిపేర్లు వస్తాయని అని చెప్పారు. సో కాకపోతే మనకి ఏంటంటే దాని మీద అంత ఐడియా లేదు, అందుకని నేను అంత డీటెయిల్గా కూడా అడగలేదు అనమాట.
సో మీ ఎవరైనా కావాలి కొనుక్కునే వాళ్ళు ఎంబ్రాయిడరీ కంప్యూటర్ మిషన్ ఇలాంటి మోడల్లో అంత డీటెయిల్స్ కనుక్కొని 1-2 సార్లు ఆలోచించుకొని కొనుక్కోండి. సో ఇంకోటి ఏంటంటే ఈ ఏదైనా మనం దీంతో ఏదైనా కుట్టాలంటే మిషన్ బట్టి నీడిల్ ఉండదండి, క్లాత్ని బట్టి నీడిల్ ఉంటుంది అనమాట. అది ఏ మిషన్ కానీ ఈ మిషన్ అయినా జాక్ మిషన్ అయినా ఏదైనా సరే అంటే మిషన్ బట్టి నీడిల్ అయితే ఉండదు, క్లాత్ని బట్టి. మనం ఏదో మందపాటి క్లాత్ పెట్టేసి బొంతలు అలాంటివి పెట్టేసేసి మనం ఇంకా ఈ నార్మల్ నీడిల్ నెంబర్తో కుట్టేసి ఇరక్క ఏం చేస్తే దాన్ని ఇరిగిపోతుంది కదా. ఏదైనా ఏంటంటే దాని కెపాసిటీకి మించి పెడితే మందము బరువు కానీ దెబ్బకి ఇరిగిపోతాయి. వన్స్ ఇరిగిపోయినప్పుడు ఏంటంటే మనకి ఇంకా లోపల సిస్టమ్ అంతా అలా పాడైపోయి లోపల కుట్లు వచ్చాయి అన్ని ఫంక్షన్స్ ఉంటాయి కదా, పాడైపోయి మనకు రిపేర్లు వస్తూ ఉంటాయి. కాబట్టి ఏదైనా మనం కుట్టేటప్పుడు ఏ డ్రెస్ కుడుతున్నామా ఏ క్లాత్ కుడుతున్నామా అని చూసుకొని నీడిల్ నెంబర్ కనుక్కొని పెట్టుకొని కుట్టుకోండి అంతే. సో ఇంకే దీని గురించి అయితే ఆల్రెడీ వీడియో చేశాను. కమర్షియల్గా అయితే బేసిక్గా ఉపయోగించుకోవచ్చు, 10 hours కుట్టుకోవచ్చు మినిమంగా. ఇది పూర్తిగా అంటే కరెంట్తోనే రన్ అయ్యే మిషన్ అనమాట. సో అంతే. సో ఇంకేమైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో తెలియచేయండి. మీరు ఈ వీడియో చేసినప్పుడు ఒక సిస్టర్ కామెంట్లు నన్ను అడిగారు. సో తప్పనిసరిగా నేను అది చేసి పెడతాను. కాబట్టి ప్రాసెసింగ్లో ఉన్న వీడియోస్ నేను అప్లోడ్ చేస్తున్నాను. సో ఆ వీడియో కోసం కూడా నేను కంపల్సరీ వీడియో చేసి మీకు చూపిస్తాను, మీ డౌట్స్ క్లారిఫై చేస్తాను. అంతవరకు స్టే ట్యూన్డ్ టు శిరీష స్టైల్. టేక్ కేర్, బాయ్.